안녕하세요. 에어컨 탐사대입니다. 이번 주부터 날씨가 본격적으로 더워진다고 하는데요. 미세먼지와 황사, 그리고 더워지는 날씨까지 이제 에어컨 사용의 계절이 돌아왔습니다. 여러분의 에어컨은 안녕하신가요? 에어컨을 사용하시기 전 지금이 에어컨 세척의 적기입니다. 저희 에어컨 탐사대는 친환경 세제를 도포한 후 첫째도 꼼꼼, 둘째도 꼼꼼, 셋째도 꼼꼼, 꼼꼼하게 세척합니다. 경력 9년차 베테랑에게 꼼꼼하게 케어받으시기 바랍니다. 필터의 먼지는 전기세 도둑입니다. 곰팡이와 찌든 때는 호흡기에 안 좋은 영향을 끼칩니다. 에어컨 관리, 이제는 필수입니다. 언제든 편하게 연락주세요. 친절한 상담 약속드립니다.